ข่าวด่วน ผู้ติดตามเพจน้องฮักแพงทะลุ 200,000 ผู้ติดตามเป็นที่เรียบร้อย เวลาบ่ถึง 1 เดือน ผู้ติดตามเพิ่มขึ้น 100,000 นี่มันคือมหัศจรรย์ กล้าเว้าได้เลยว่ามาแฮงที่สุดในตอนนี้ของวงการหมอลำ สบายดี FC แฟนคลับทุกๆ ท่าน ทุกๆ คนที่เคารพและนับถือ มาพบมาพ้อกับเจเบาลาวคลิปนี้ ต้องทักทายสบายดี FC ของน้องฮักแพง วรัญญาพร FC ของเจเบาลาวทั้งสองฝั่งของ หายไปเกือบเป็นมื้อบ่ได้ทำข่าวเกี่ยวกับฮักแพง วรัญญาพร เพราะว่ามันมีข่าวกระแสโด่งดังที่มาแฮงบ่แพ้กันกับน้องฮักแพงเลย นั่นก็คือน้องธิดาลาว เด็กน้อยชาวลาว สาวสะหวันนะเขต ข้ามมามีชื่อเสียงเป็นศิลปินสังกัดของบ่าวภู ศรีวิไลเนาะ แล้วก็จะมีโอกาสได้มาพบมาพ้อรุ่นเอื้อยๆ อ้ายๆ ของแวดวงการหมอลำแน่นอน จับตาเอาไว้ให้ดี เด็กน้อยคนนี้อาจสร้างเซอร์ไพรส์ในปีนี้ก็เป็นได้ ท่านผู้ชม FC แฟนคลับ ถ้าเอ่ยถึงน้องฮักแพงแล้ว ชีวิตก่อนที่จะเข้ามาอยู่แวดวงการหมอลำ ก็ละหกละเหิน หลังจากได้เข้ามาอยู่ในแวดวงการหมอลำ ก็มีแต่ขวากหนาม ก็มีแต่ปัญหาต่างๆ ประคมประเคนใส่ คนอื่นแม่ มีแต่เรื่องราวข่าวสารดีๆ มีคนนั้นมาจับ มีคนนี้เอามาลัยมายัดใส่มือให้ มีคนนั้นไลฟ์สดเอามาลัยให้ ต่างๆ นานา แต่กงกันข้ามกับน้องฮักแพง อ้าปากกะอีฮักแพง หลับตากะนางฮักแพง ว่าไปทะลกทะโล ถ้าเป็นคนธรรมดานะ ถ้าเป็นข้อยนะ ข้อยคงจะโตนฮ้านหนีตั้งแต่มาอยู่ 2-3 เดือนแล้วแหละ ปัญหามันเจอหนักขนาดนี้นะ ข้อยบ่ได้แคร์เลย ไปหากินวงอื่นก็ได้ตั๊ว สิเป็นหยัง แต่กับโตน้องฮักแพงมันบ่แม่นแนวนั้น นี่แหละบูฮานเพิ่นเว้า ความอดทนพยายามอยู่บ่อนใด ความสำเร็จมันอยู่บ่อนนั้น ดีแล้วแหละที่น้องฮักแพงบ่หนีไป บ่โตนฮ้านไปตอนเจอปัญหาดราม่า ถ้าโตนหนีไปแม่นอยู่มีหลายวงให้เจ้าไปขึ้น แต่เจ้าก็สิไปนับหนึ่ง นับหนึ่ง นับหนึ่งใหม่ แต่ว่าเจ้าอยู่นี่นะมันมีประเด็นดราม่าอยู่ แต่เจ้าบันไดเจ้าขึ้นขั้นที่ 3 ขั้นที่ 4 ขั้นที่ 5 ไปเรื่อยๆ ได๋ เพราะฉะนั้นน้องฮักแพงนี่ใจกลายเป็นหิน ใจกลายเป็นหิน ทนความเจ็บความปวดตั้งแต่น้องเกิดอุบัติเหตุมาแล้วเนาะ น้องมีความโชคดีก็คือตอนเกิดอุบัติเหตุ บางคนก็ว่าเกิดอุบัติเหตุเป็นความโชคร้าย แต่มันแฝงไปด้วยความโชคดี ตอนนั้นน่ะส่ำกับว่าเนาะ ครึ่งหนึ่งก็คือตุย ครึ่งหนึ่งก็คือรอดตอนนั้น น้องผ่านจุดนั้นมาได้แล้ว ผ่านความตุยมาได้ มาเจอปัญหาดราม่าส่ำนี้ โอ้ย สำหรับฮักแพง อันดราม่าอันส่ำโยนไข่ใส่หมากหิน หมากหินส่ำกับน้องฮักแพง ใจแข็งเป็นหิน รอดล้มรอดตุยมาได้ มาฮอดปีนี้ โอ้ย ตามที่เจเบาลาวไล่เบิ่งนะ ประมาณ 20 วันบ่ ผู้ติดตามเพิ่มขึ้น 100,000 คน แม่นไผเฮ็ดได้อยู่วงการหมอลำ ข้อยถามแหน่ ไผเฮ็ดได้ แม้แต่ช่องใหญ่ๆ อยู่ในองค์กรสาวน้อยเพชรบ้านแพง ยังบ่มีไผเฮ็ดได้ขนาดนี้ 20 วัน 20 กว่าวันน่ะ ผู้ติดตามเพิ่มขึ้นเป็นแสนน่ะ ยังบ่ฮอด 1 เดือนเท่าใดเนาะ น้องฮักแพงฉลองแสนผู้ติดตามหั้นน่ะ มาถึงมื้อนี้น่ะ บ่ทันฮอดเดือนใด ฮอดเดือนแล้วบ่ ตามเจเบาลาวไล่เบิ่งบ่ฮอดเดือนเทื่อ ท่านผู้ชม FC แฟนคลับ มันเกิดอีหยังขึ้น แล้ว FC แฟนคลับส่วนใหญ่มาจากไสบัดเนี่ย จุดเปลี่ยนมันอยู่หม่องใด อันนี้มันบ่ได้หมายความว่าผู้ติดตามเพิ่มธรรมดาเด้ มันเป็นจุดเปลี่ยนที่สำคัญ มันจะเฮ็ดให้ผู้หลักผู้ใหญ่ภายในองค์กร หันหน้ามามอง หันหน้ามาเบิ่ง พิจารณาน้องฮักแพงอีกระลอกหนึ่ง ในเมื่อกระแสมันมาแฮงปานนี้ เจ้าบ่ใส่บ่ เจ้าบ่ลงทุนบ่ เจ้าบ่เปิดทาง เจ้าบ่สนับสนุนบ่ น้ำขึ้นละฮีบตัก ท่านผู้ชม น้ำขึ้นฮีบตัก ปัจจุบันนี้ติดตาม 200,000 และเจเบาลาวคิดว่ามันจะบ่หยุดขนาดนี้ ถ้าเบิ่งเด้อ เดือน 11 ปุ๊บ คันถ้ามันทะลุ 300,000 นี่ โอ้ย เหลือเชื่อ ทุกคนต้องมาคารวะโลดแหละ ปัจจุบันนี่นะ สมัยก่อนมีแต่คนปองฮ้ายปองขาน จงเกลียดจงชัง มาปัจจุบันนี่เป็นหยัง เจอมนต์ดำของฮักแพงซัดใส่หื้อซะเป็นหยัง ติดกันงอมแงมซั้นตั๊ว อัน 100,000 คนก็แค่ขี้เล็บมือ บ่ฮอดเดือน หลั่งไหลกันเข้ามาติดตาม ติดง่อมแง่มปานติดเหล้าติดยา ท่านผู้ชม FC แฟนคลับ โอ้ย งึด ข่อยงึด ข่อยง้อ มันเป็นปีของเขาจริงๆ มันเป็นวันของเขาจริงๆ บอกว่าแล้ว บอสโจเคยเว้าหลายครั้ง เวลาไผเวลามัน วันของไผวันของมัน เมื่อก่อนบ่ถึงเวลา บอสโจเลยบ่ปั้นบ่แต่ง ปั้นไปก็เสียเวลา มาบัดนี้เวลาเปิด หลายคนก็ถามแล้ว มื้อใดสิฮอดเวลา วันใดจะฮอดเวลา หลายคนก็ถามแบบนี้ได้ไปหาบอสโจ แต่มื้อนี้ทุกคนคงจะได้คำตอบแล้วล่ะ นี่แหละคือเวลา คำว่าบอสโจเว้า นี่คือเวลา ดังเปรี้ยงป้าง และมันจะดังขึ้นติ๊กๆ ท่านผู้ชม FC แฟนคลับ อุ้ย บ่คิดบ่ฝัน พลิกจากหลังมือเป็นหน้ามือ เหลือเชื่อ เหลือเชื่อ ข่อยบ่มีหยังสิเว้าดอก ข่อยเว้าแต่ว่าคำว่าเหลือเชื่อ มันเป็นไปได้จั่งใด ท่านผู้ชม FC แฟนคลับเอ้ย บุญวาสนามันต่างกันเนาะ แข่งเฮือแข่งแพมันแข่งได้ สำหรับเจบ่าวลาวคงบ่กล้าแข่งบุญวาสนากับน้องฮักแพงดอก เจบ่าวลาวเฮ็ดมาจะเข้า 4 ปีแล้ว ผู้ติดตามกำลังสิเข้าฮอด 30,000 ช่วงนี้นี่ขึ้นไวแน่ เพราะมีศิลปินโด่งดังคนใหม่ซึ่งเป็นศิลปินคนลาว คือน้องธิดาลาว เจบ่าวลาวก็ได้เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องธิดาลาว ผู้ติดตามก็เลยเพิ่มขึ้นเมือกๆ เนาะ ช่วงนี้เพิ่มขึ้นประมาณ 2,000 กว่า ก็คาดว่าน่าจะฮอด 30,000 ไวๆ แหละ เพราะเจบ่าวลาวตั้งไว้ว่าเป้าหมายอยากให้มันฮอด 30,000 นี่ มันก็ผ่านมาเป็นปีแล้วเด้ หากะสิเข้าฮอด 30,000 ฮอด 30,000 แล้วเป้าหมายต่อไปก็คือ 40,000 50,000 ท่านผู้ชม FC แฟนคลับ แต่ว่าเจบ่าวลาวก็มีความภาคภูมิใจแล้วแหละ มีผู้ติดตาม เฮ็ดมา 4 ปีได้ผู้ติดตามสิเข้า 30,000 นี่ก็มีความเพิ่งพอใจ เฮาบ่จำเป็นต้องไปบังคับให้เขามาติดตามเฮา ถ้าเขาบ่มัก บอกเขามาติดตาม เขาบ่ติดตามดอก เฮ็ดไปนี่แหละ ก้มหน้าหลับตาเฮ็ดไปด้วยความบริสุทธิ์ใจ ท่านผู้ชม FC แฟนคลับเนาะ เอ้า ก็ขอแสดงความยินดีกับน้องฮักแพงด้วยนะครับ เห็นบ่ FC แฟนคลับแคปเอาหน้าจอไปตัดรูป 200,000 ผู้ติดตามต่างๆ นานาดังอึกกระทึกคึกโครมทั่วกลุ่มบ้านฮักน้องฮักแพง โอ้ย เนี่ย ยินดีด้วยนะครับ สาวน้อยมาแรง น้องฮักแพง วรัญญาพร คำนี้นี่บ่เกินจริง เอา คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ยกโป้ให้เลย สบายดี